দেখলো ভাই, দেখে যাও। বারে সকালে আমি 12টার সময় আইছি। আওয়ার পরে আমারে কইছইন, "আম্মা, তুমার voter ID card আনবায়, আর তুমার ছবি আনবায়, আর তুমার চেক বই আনবায়।" বুলে, "গো মাই, চেক বই দি ইতা দি কিতা করতে?" বুলে, "তুমারে সাক্ষী থইয়া 2 লাখ টেকা তুমার নাম দি লোন তুলাইরা।" অউ আমি আইছি বুধবারে 12টার সময়। আইয়া অউ ব্যাংকো গেছি তাইর লগে অইয়া। গিয়া আমি চেক দিছি, দস্তখত দিছি, আমার voter ID card দিছি, ছবি দিছি। দেওয়ার পরে চেক বই দেওয়া অইছে, 2 লাখ টেকার চেক দেওয়া অইছে ব্যাংকো। তাই লইয়া গেছি অখান ইসলামী ব্যাংকো। ইসলামী ব্যাংকো গিয়ালে কইছে, "রো করো, আইজকে তো টেকা তুমাতানর উঠতো না, তে রবিবারে তুমাতানর টেকা উঠবো, বৃহস্পতিবারে 5টার সময় টেকা জমা অইবো আইয়া।" অউ আমারে কইছে বাদর দিন, "আম্মা, তে তুমি রবিবারে আইও।" অউ আমি কাইলকে রবিবারে আইছি, আইয়ালে আমি তাইরে পাইছি ব্যাংকো, ইসলামী ব্যাংকো, টেকা উঠি গেছে। অউ কইছে, "আম্মা আইও।" অউ আমারে লইয়া চৌধুরী বাজার আইছে, আইয়া আমরা গাড়িয়ে বাড়িত আইছি। আওয়ার পরে অউ আমারে দিছে, আমি হন থাকি টেকা 20,000 এখান থাকি জমা আনিয়া দিছলাম, অউ টেকা আমার আতে জমা দেওয়া অইছে। অউ 20,000 টেকা আমারে দিছে। আর হন থাকি আমার নামর একটা কিস্তি 60,000 টেকা, অউ টেকার কিস্তি 6,000 টেকা আমারে দিছে। দিয়া আরো একজনর দিছে আমার টাইন, আমার বাইগনার টেকা, আরো দিছে 30,000 টেকা আমার টাইন। বাইগনায় পাইতো 45,000 টেকা, দিছে 30,000 টেকা। তো আমি আবার কইছি, "মাইতা, আমার বাইগনার টেকা সারাগুন দিলে, এগুন আরো খান তাই আনিয়া দিছে।" বুলে, "আম্মা, পরে দিমু।" অউ কইয়া তারা বেটা বেটিয়ে দরবার করছইন। দরবার করিয়ালে আমি কইছি, "বা, টেকা 2 লাখ যুদি তুলে, তে তো তুমার গুরিয়া তুমার ঋণ আমার ফুড়িয়ে মারে, আর তো কেউরর ঋণ নায়। আমার বাড়িও গিয়া ঘর বানাইছে না, আমার ঘরও সাজাইছে না, সাজাইলে রে বাবা তুমার ঘর সাজাইছে। আর তুমি যে এখন আমারে কইরায় লগে করি আমার ফুড়ি লইয়া যাইতাম গি, আমি ইলা কিলা লইয়া যাইমু? তাইরও তো বাপ চাচা আছইন, তারারে আমি গিয়া কই, তারা আইয়া জিনিসটা বুঝউক্কা, বুঝিয়া তারা লইয়া তারার ফুড়ি লইয়া যাউক্কা।" অউ আমি তাইরে কইছি, "মাই, আইও তুই আমার লগে।" কইছে, "না, আমি যাইতাম না আম্মা, তে কাইল আইবা নিও আমারে।" অউ বাবা, আমি এখন তাইর বাপও বাড়িত বেমারি, অউ আমি আমার গেছি গিয়া, তাইরে খুব জোর করছি। এখন রাইত 8টার সময় আবার আমারে ফোন দিয়া কইছে, "ও আম্মা, আম্মা, তে আমার বাইগনার নাম তায়েফ, তায়েফর থাকি গো আম্মা, আমারে 11,000 টেকা দিয়া আমারে বাঁচাও গো আম্মা, ও আম্মা, আমারে বাঁচাও।" অউ আমি কইছি, "তুই এখন 11,000 টেকা দি কিতা করতে?" অউ আমরার লাগা বাড়ি বিকাশ করো, নাসিরর বিকাশ। গেছি গিয়া কইছি, "নাসির, তোর বিকাশো টেকা থাকলে তোর 11,000টা টেকা চা।" হে কইছে, "আফাই, এখন আমার বিকাশো টেকা নাই।" হে বাজারো, ফোন দিয়ারি মাতিছি, "আফাই, আমার বিকাশো টেকা নাই, তে কাইল সকালে দিবায়।" অউ আমি তাইরে কইছি, "ও মাই, কাইল সকালে টেকা নিবে। আর তুই এখন কানো?" বুলে, "আমি চৌধুরী বাজার।" বুলে, "তে তুই আইও আমরার বাড়িত, আইও দে, ঘুরে লইয়া তুই আইও।" অউ কইছে, "না, কাইল আইমু, কাইল আইমু, কাইল আইও, কাইল আইয়া আমারে নিবা।" কইছি, "তার আইচ্ছা, টেকাও এখন আর দিয়ার না, টেকা বিকাশো নাই, তার বিকাশো তার টেকা নাই, কাইল দিমু।" অউ কইছে, "আইচ্ছা আম্মা।" 9টার সময় আরবার সকালে 9টার সময় আমার অউ হুরু বউর গেছে ফোন, বউয়ে ফোন দিছে, দিয়ালে গেংরাই গেংরাই মাতিছে তাই। "কিতা কইছে গো?" অউ আমার বউয়ে কইবো, "কিতা কইছে?" সকালে মাতছইন? ও ভাই, সকালে কিরা মাতিছে? আমি জিকাইছি, কইছি দক্ষিণ বাগাওয়ালা, তাইন কইছইন যাইতা না, তাইন অনো রইবা। আমি কইছি, "ইতা কিতা কররা?" বালা বুরা জিকাইছি, কইছইন বালা। তাইন মাততা পারা না, আমারে কইছইন রাখি দেও, শেষ মাত। আমরা 1টার সময় আমার পুতরায় ফোন দিছইন আমারে, দিয়া কইছইন, "ও মা, ওই মা, ওই জলদি আও তুমি। তে কাইল যুদি রে গো মাই লইয়া যাইতায় গি, তে ই ঘটনাখান ঘটে না, দেখো এই এইগু ফেনো লাগাই।" প্রথম ইতা দেখছি, নাতিরে জিকাইছি, "তোর মা কানো বে, তুমরারে কইয়া গেছে নানি, ইস্কুলো যারে নানি?" কইছে, "আম্মায় না করছে।" তো কই, "আম্মায় না করছইন যে তোর মা কানো গেল, তুমরারে কইয়া গেছে নানি?" অউ কইছে রে বা, "আম্মার স্ফটিকো ঘুমো।" অখন ঘুমো কইতে কই বেইলো তখন অইছে। অউ স্ফটিক খুলছি, খুলিয়া যেমনে দেখছি, এমনে আমি নাই রে বাবা। তো আমি চাই যে তাইন কিলা মরলা, তান বেটায় হন্তাই কইলো নি যে তুই মরি যা, তাও জানি না, জানি না। ইখান তো আমরা দেখছি না কিলা তাইন মরছইন। এখন বেটা মোবাইলো বুঝিলা বার অউ তাইন মরার টেবুলর লগে অলা মোবাইল লাগাইল আছিল ঘরর ভিতরে। তাইন কিলা মরলা, কেউ তানে মারিয়া লটাইলো না, তান নিজে নিজে মরলা, না তান বেটায় কিচ্ছু কইলো, তাও তো আমরা জানি না বাবা। আমি আইজ দুপুরে আমারে প্রথম ফোন দিছইন ময়নায়, মধুর ভাইয়ে। 1টা 8 মিনিটো দেখছি আমি আমার মোবাইলো। দিয়া কইছে যে মধুর বউ ফাঁস লাগি মারা গেছে। অর্থাৎ আজকে এই যে মহিলা যে মারা গেছে, স্বামীর নাম মধু, মারা গেছে। আমি তাৎক্ষণিকভাবে কুলাউড়া থানার ওসিরে ইনফর্ম করছি। ওসি সাবে আমার লগে যোগাযোগ করিয়া আলিম ভাইরে পাঠাইছইন। আলিম ভাইরে আমি চৌধুরী বাজার রাখি আমি আইছি, আমার বাড়ির সাইডের বাড়ি, পাশের বাড়ি। আইয়া দরজা বন্ধ অবস্থায় পাইছি, ওই যে বারোর গেট লাগাইলে এমনে। এলাকার ময় মুরব্বী সবউ আছে, আমিও তারার লগে অনো আছলাম। পুলিশ প্রশাসন আওয়ার পরে গিয়া আমরা ঢুকছি ভিতরে। ঢুকিয়া দেখছি যে লুবনা তান রুমো, পশ্চিম সাইডর যে রুম, অউ রুমো উন্না দি ফাঁস লাগা অবস্থায় আছে। দেখেও মনে অইছে যে মারা গেছইন। এরপরে পুলিশ প্রশাসন আইয়া উন্না কাটিয়া লাশ ইয়ে করছইন আর কি। করিয়া আইনগত প্রক্রিয়া যেটা তারা সুরতহাল রিপোর্ট করে তারা করছে। লুবনার স্বামী কই থাকইন? লুবনার স্বামী থাকইন দুবাইত। এই দীর্ঘদিন ধরি দুবাইত। লুবনার দুইটা বাচ্চা আছে, একটা বাচ্চার বয়স সম্ভবত 9 বছর আর একটা 7 বছর বা 6.5 বছর হবে।